자잘한 버그 별로 이렇게 크게 발표를 안 해요. 근데 이 두 번째는요 엄청 크게 발표해요. 5.5에서 5.6. 그러니까 대부분 많이 개선이 됐을 건데 그래도 안정성 있게 쓰려면 이 다음이 1이나 2로 올라가야 돼. 지금 5.6.0이거든요. 5.6.1이나 2때 쓰시는 게 좀 안정성이 있고요. 그리고 개발할 때 실제 실무에서 게임 개발할 때도요. 버전을 좀 많이 건너뛰어요. 이게 좀 지나야 안정성이 있기 때문에 5.6 별로 추천하지 않고 일단은 5.5에서 최신 버전 일단 쓰시고 이 다음 그러니까 5.6.1이라든지 2라든지 다음이 나오면 그때 쓰시는 걸 조금 추천드려요.